哪一句闽南諺语？比喻玩火自焚。闽南諺语。取材于台湾闽南语常用词词典。欢迎乡亲们转发到自己的聊天组群，协助推广咱们的母语。多谢，感恩。闽南諺语。菜头食菜，菜跤死。比喻玩火自焚。谢谢您的观赏，希望您会喜欢我为您制作的影片，请支持我点击 subscribe，然后再单击小铃铛。请点击下面观看同一系列的影片。